최근 10년간 온실가스 저감 활동에 가장 많이 투자한 기업은 한국중부발전인 것으로 조사됐습니다. 기업 데이터 연구소 CEO 스코어에 따르면 기업별 누적 투자액으로 한국중부발전이 1조 3,020억 원으로 1위를 차지했습니다. 이어 포스코가 8,713억 원, SK하이닉스는 7,852억 원 순이었습니다. CEO 스코어는 민간 기업의 경우 온실가스 저감 투자보다 생산시설 확충 속도가 더 빨라 투자가 빛을 보지 못한 것 같다고 분석했습니다.